উম্মি লকব মাহে আরব মরকজে ইমান, হর এলম আমল রা তু মুদারি ও মুদিরি। একতা কে বওয়াদ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল নজিরি। আদম বসফে মাহশর জুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। আল্লাহর পয়গম্বর বয়ান ফরমার, আল্লামানি রব্বি ফাআহসানা তালিমি, আদাবানি রব্বি ফাআহসানা তাদিবি। আঁরে জাহের বাতেন শিক্ষা দীক্ষা, এলম আমল, তালিম তরবিয়ত, তাআল্লুম তাফাক্কুহ, উভয়ানর শিক্ষক অইয়্যে দে একজন, ইবা অইয়্যে দে আল্লাহ। আল্লায় নিজ দায়িত্বে আঁরে সমস্ত তালিম তরবিয়ত বেগ্গিন নিজ জিম্মায় আল্লায় আঁরে শিক্ষা দান গরিগিয়ে। পৃথিবীত হনো কিয়ার হাছে আল্লাহর পয়গম্বর উগ্গা আলিফ ন ফরে, পৃথিবীত হনো প্রতিষ্ঠানে দাবি গরিত ফাইত্তো নয়, মুহাম্মদ আমাদের ছাত্র, হনো শিক্ষকে দাবি গরিত ফাইত্তো নয়, মুহাম্মদ আমার ছাত্র। আল্লাহর পয়গম্বরর সরাসরি উস্তাদ অইয়্যে দে একজন, ইবা অইয়্যে দে আল্লাহ। উম্মি লকব মাহে আরব মরকজে ইমান। উম্মি লকব মাহে আরব মরকজে ইমান, হর এলম আমল রা তু মুদারি ও মুদিরি। একতা কে বওয়াদ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল নজিরি। আদম বসফে মাহশর জুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। হদিন এলম আছে দে, সিনাত্তুন সিনাত যাইবো। ইনরে হয় দে সহি এলম, আসমানি এলম, ওহির এলম। ইন এক সিনাত্তুন আরেক সিনাত ট্রান্সফার অয় দে। এতল্লা বউত ছাত্র দেহা যায় দে, ছাত্র জমানাত তেমন হনো ভালো ছাত্র হিসাবে পরিচিত ন আছিল। পরবর্তী যাইয়েরে সমস্ত কঠিন কঠিন কিতাব বেগ্গুন ফরার। কিভাবে? হদি ভাই এস্তেকামতর সহিত আছিল, উস্তাদ অলর খেদমত গরিগিয়ে, মাদ্রাসার খেদমত গরিগিয়ে, মাদ্রাসার হাজ গরিগিয়ে, আতিক্কা হনো উগ্গা আহলুল্লাহর নজর ফরিগিয়ে, আল্লাহ কবুল গরি ফেলিয়ে। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি সুল্লামর মতো কঠিন কিতাব ফরাইয়ে দে হারে? আইয়ুব সাহেব রহমতুল্লাহ আলাইহির মতো বাগা বাগা এই যুগর ভালো ভালো ছাত্র অলরে। ফরাইতো দে কি চাইয়েরে? কোরআন শরীফ চাইয়েরে। সুল্লামর ঘন্টা যাইবার আগেদি ফরেদ্দে কোরআন শরীফ। একজনে যাইয়েরে হদ্দে, "হুজুর, অনত্তু ইয়ার ফরে কি ঘন্টা?" হয়, "সুল্লামুল উলুম।" ও মারে, ইবা কঠিন কিতাব, অনত্তু জিয়াউন নুজুম চা ফরিবো, মিফতাহুল উলুম চা ফরিবো। অনে ইন ন চাইয়েরে, কোরআন শরীফ চাইয়েরে কেনে সুল্লাম ফরাইতে যাইবান? তো বোয়ালি সাহেব জোয়াব দেদ্দে, হদ্দে ওয়া, আল্লাহর কিতাব চাইলে অক্কল কিতাব ফরাইত ফারে, আল্লাহর কিতাব চাইলে অক্কল কিতাব ফরাইত ফারে। সুবহানাল্লাহ। اہل دانش عام ہے، کامیاب ہے اہل نظر۔ اہل دانش عام ہے، کامیاب ہے اہل نظر۔ کیا تعجب ہے کہ خالی رہ گیا تیرا ایاق۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, জিবরাইল আমিনে আল্লাহর পয়গম্বররে গারে হেরার ভিতরে সিনাত বাজাই চাপ দিয়ে মানি আল্লাহরে ফাইদে এলম, আল্লাহর পরিচয় ফা যাইদে এলম। ইন একজনর সিনাত্তুন আরেকজনর সিনাত ট্রান্সফার অয়। নিজে নিজে গবেষণা গরি ফণ্ডিত অওয়া যায়, আলেম অওয়া ন যায়। আলেম অইবল্লাই আরেকজন আলেমর সামনে, হাদিসে জিব্রাইলত যেভাবে জিব্রাইল আমিন আল্লাহর পয়গাম্বরর সামনে দুই জানু অই বইস্যে, فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه। এভাবে উস্তাদর সামনে বইয়েরে যেতক্ষণ ফইয্যন্ত ওই উস্তাদর সামনে ছাত্র হিসাবে ন বইবা, ততক্ষণ ফইয্যন্ত পণ্ডিত অইবা, গবেষক অইবা, লেকচারার অইবা, আলেম হওয়া যাবে না। আলেম এক জিনিস, পণ্ডিত আরেক জিনিস, গবেষক আরেক জিনিস। সমস্ত অন্যায় অত্যাচার ইন কিয়ল্লাই চলের? হদ্দে মানুষ আল্লাহরে ন ডরার, আল্লাহরে ন ডরার কা? আল্লাহর পরিচয় ন ফার। এতাল্লাই ও আমার হাবিব, অনরে এমন এক্কান যুগত ফাটাইলাম, যেই যুগর মইধ্যে সমস্ত অন্যায় অত্যাচার বেগ্গিন চলমান, ইন এক্কানও আঁই মানা ন গরি। সর্বপ্রথম হইলাম দে, اقرأ باسم ربك الذي خلق। ও নবী, সমাজর প্রতিটা সেক্টরর মইধ্যে এমন শিক্ষা ব্যবস্থা চালু গরো, যেই শিক্ষা ব্যবস্থার মাধ্যমে মানুষ আল্লাহর পরিচিতি অর্জন গরিত ফারে। আল্লাহরে যেঁত্তে মানুষ অলে চিনিবো, ডরাইবো, আল্লাহরে যেঁত্তে ডরাইবো, সাথে সাথে পৃথিবীত্তুন সমস্ত অন্যায় অত্যাচার বন্ধ অই যাইবো। ইয়া যেদিক্কিন অন্যায় অর, বেগ্গিনর ফিছে হারন এক্কান, আল্লাহরে ন ডরার। ন ডরার কা? ইতে র‍্যাবরে চিনে, রবরে ন চিনে। দলত্তুন বহিষ্কার গরি দিবো দে ইয়ানর ডর আছে। আল্লাহর গোলামির লিস্টিত্তুন নাম হাডি যাইবো দে ইয়ানর ডর নাই। দলর ফদত্তুন, পদত্যাগ পত্র আনিয়েরে ইবারে ফদত্তুন বাইর গরি দিবো দে ইয়ানর ডর আছে। কিন্তু আঁই এমন কিছু হাজ গরির, যেই হাজর দ্বারাই ইসলামর গণ্ডির ভিতরত্তুন আঁই বাইরে যাইরগই, ইয়ানর ডর চিন্তা আঁত্তুন নাই। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, কিয়ামতর আগ মুহূর্তে চতুর্মুখী এমন ভাবে ফিতনা ছড়াই যাইবো, মানুষ চতুর্মুখী ফিতনাত বাজি যাইবো, হনো মিক্কা যাইবার জাগা ন থাইবো। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, এই ফিতনাত্তুন বাঁচনর উফায় কি? আল্লাহর পয়গম্বরে হদ্দে, এই ফিতনাত্তুন বাঁইচতো মনে হইলে আল্লাহর কোরআনরে মজবুত গরি ধরো, কোরআনল্লাই সম্পর্ক গরো, কোরআনওয়ালাল্লাই সম্পর্ক গরো, কোরআনওয়ালা তৈরি গরেদ্দে মাদারেসাল্লাই সম্পর্ক গরো। যারা কোরআনওয়ালা আছে, তারারে সহযোগিতা গরো, ভবিষ্যতে আরো কোরআনওয়ালা তৈরি গরিত্তারে ফান, তহন সমস্ত ফিতনাত্তুন বাঁচিয়েরে, ও বন্দা, তুঁই ফিতনামুখী অইয়েরে, ফিতনামুক্ত অইয়েরে মৃত্যু ফইয্যন্ত টিকি থাইত ফারিবা। সুবহানাল্লাহ। কোরআনরে ধরো। সারা পৃথিবীর মইধ্যে অনে চন, আঁরা মুসলমান অলত্তুন কি নাই? তেল চাইলেও আঁরার আতত, গ্যাস চাইলেও আঁরার আতত, রবার চাইলেও আঁরার আতত, স্বর্ণ আঁরার হাতত, সমস্ত সম্পদ বেগ্গিন আছে, শুধু এক্কান জিনিস নাই, ইয়ান অইলদে মুসলমানে কোরআন ছাড়ি দিয়ে। ও মুসলমান অল, কোরআনরে আঁকড়ি ধরো, কোরআনরে মজবুত গরি ধরো, কোরআনর শিক্ষারে চালু রাহো, ফুরকানিয়া বন্ধ ন গরিয়ো, ফুরকানিয়া পুনরায় চালু গরো, একদম সকালে উডানি বন্ধ ন গরিয়ো, উডিয়েরে নিজেও কোরআন তেলাওয়াত গরো, নিজর সন্তান অলরেও ফুরকানিয়াত ফাঠো। আসল সফলতা যদি চাইতে মনে হয়, বেশি আধুনিক ন অইয়ো, যত যত ফুরান অই যগই। আঁরা হইতে ওয়া পৃথিবীর সমস্ত মানুষ বেগ্গুনে অনরারে স্লোগান দেদ্দে, দুর্বার গতিতে এগিয়ে যাও, এগিয়ে যাও, সামনে যাও। কিন্তু আঁরা হইদ্দে না, সামনে ন যাইয়ো। আঁরা হইদ্দে বেগ্গুন আসল সফলতা যদি ফাইতে মনে হয়, 1500 বছর ফিছে যগই। এতল্লাই আঁরার হতাল্লাই মাইনষর হতাল্লাই ন মিলে। হয় যে মৌলভী অলে কি হয়? মানুষ এগোজা, এগিয়ে যাও, এগিয়ে নাও, এগিয়ে যাবে, এগিয়ে যাচ্ছে, অমুকের হাত ধরে এগিয়ে যাবে। মাইনষে স্লোগান দে দে এগিয়ে যাইবার লাই। আঁরা হদ্দুর না এগিয়ে এব্বে ন যাই, ফিছে যাওয়া যাই। হদ্দুর? 1500 বছর ফিছে। এডে কি আছে? আল্লাহর পয়গম্বরর জুবানে মুবারকত্তুন শব্দ বাইর অইয়ে, সাহাবায়ে কেরাম অলে কিভাবে বাস্তবায়ন গরি দিয়ে? হযরতে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু, আফকাহুস সাহাবা বাদাল খুলাফাইল আরবা, আল্লাহর পয়গম্বরর বিশ্বস্ত সাহাবী হযরতে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। আল্লাহর পয়গম্বর মসজিদর ভিতরে বয়ান গরের। এই আশেকে রসুল হারে হয় দে? হ্যাঁ? দিনর 9টা বাজে ঘুমত্তু উডি 12 তারিখ। এদিনও ক্লিন শেভ গইজ্জে। 11টা বাজে যে টেরাকত উইট্টে। রসুলর জন্মর সময় হতন? 11টা বাজে না সুবহে সাদেক? আশেকে রসুল কাকে বলে? আল্লাহর পয়গম্বর মসজিদর ভিতরে বয়ান গরের। আতিক্কে দেহা যাদ্দে মসজিদর বারান্দার মধ্যে কিছু মানুষ থিয়াই থাইক্কে। হুজুরে ভিতরে হতা হর, সাহাবী অলর মধ্যে দুই একজন বারান্দার মধ্যে থিয়াই থাইক্কে। আব্দুল্লাহ ইবনে মাসউদ তহন মসজিদর বাইরে খেতির মধ্যে হাম গরের, মেডির হাম গরের। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই থিয়াই থাইক্কে দে ইতারার ইক্কা চাই, হুজুর ইতারার ইশারা গরি হদ্দে, "ইজলিসু, বসে যাও।" ইজলিসু মানে কি? বই যাও গই। সেই আবার বসেন, বসেন ন হইয়ো। কি? বসে যাও। ইজলিসু, বসে যাও। এই শব্দ ইবা মসজিদর বাইরে যাই আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহুমা তের হানত যাইয়েরে ফরিগিয়ে। ইবা এই টাইমর মধ্যে খেতিত হাম গরের। ইবা দূরত আধা হামত ফোঁয়ারা কোদাল রাহি ইয়ত মেডিত বই গিয়ে। মেডিত। ওয়াজ শেষ। সাহাবায়ে কেরাম অল বেগ্গুন বাইরে যারগই। যাইবার সতি দেহেদ্দে আব্দুল্লাহ ইবনে মাসউদ খেতির মধ্যে বইডা মেডিত। সাহাবায়ে কেরাম অলে ফুসার লদ্দে, "কিরে ও ইবনে মাসউদ, মেডিত কে বই থাইলা?" হদ্দে, "আল্লাহর পয়গম্বরে বইতে হইয়ে দে।" ইতারা হদ্দে, "ওইন তোঁয়ারে ন হয়, হুজুরে যেঁত্তে বয়ান গরের, বারান্দার মধ্যে কিছু মানুষ দণ্ডায়মান দাঁড়ানো অবস্থায় আছিল, ইতারার মিক্কা ইঙ্গিত গরি হইয়ে দে, ইজলিসু, তোমরা বসে যাও, তোঁয়ারে ন হয়, তুঁই কে বই গেলা গই?" আব্দুল্লাহ ইবনে মাসউদে কি জোয়াব দিয়ে? আল্লাহর পয়গম্বরর জুবানে মুবারকত্তুন বসে যাও শব্দ ইবা আঁর হানত আইবো, আঁই থিয়াই থাইক্কুম, এন অইত ন ফারে, ইন তো মেডিত বইস্যি দে। খোদার কসম, যেই আল্লাহর হাতর মধ্যে আমার জান, যেই আল্লায় আমার নবীরে সত্য নবী হিসাবে ফাটাইয়ে, আঁই যদি সাগরত তাইলে সাগরত বই যাইবল্লা রাজি আছি। সুবহানাল্লাহ। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম সফলতা রাইক্যে দে আঁরার নবীর আদর্শ বাস্তবায়ন। আজিয়া আঁই জান দি ফেলাইদ্দে জাতীয়তাবাদর লাই, জান দি ফেলাইদ্দে আব্রাহাম লিঙ্কনর গণতন্ত্রর লাই। ও ভাই, অনর জান ইয়ান আল্লাহ প্রদত্ত আমানত নয় নে? قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. আঁর নামাজ যেন আল্লার লাই, কোরবানি যেন আল্লার লাই, আঁর জীবনও কেবলমাত্র হার লাই, বড় গরি হঅ। নামাজ ইয়ান যেন আল্লার লাই, কোরবানি যেন আল্লার লাই, আঁর জীবনও অওয়া ফরিবো দে হার লাই? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার লাই সম্পর্ক গরো। আল্লার লাই সম্পর্ক গরিবার মাইধ্যম অইয়্যে দে সমস্ত মন্ত্রতন্ত্র বেগ্গিন বাদ দঅ, সমস্ত আদর্শ নিয়ম নীতি কালচার বেগ্গিন বাদ দঅ। আল্লার পয়গম্বরর আদর্শরে যথাযথ মূল্যায়ন গরো, বাস্তবায়ন গরো। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, তোঁয়ারা যদি জমিনত আমি নবীর আদর্শরে বাস্তবায়ন গরিত ফারো, আরশ আজিমত্তুন আমি আল্লায় ঘোষণা দিলাম, ও বন্দা, তোঁয়ারা বেগ্গুনরে আমি আল্লায় আমার মাহবুব বন্দা বানাইলিয়ুম। সুবহানাল্লাহ।